안녕하세요, 현이입니다. 제가 유튜브 한슈씨가 제 친구인데 제가 오늘은 한슈씨와 카톡을 하도록 하겠습니다. 지금 아마 볼지 모르겠는데 일단 먼저 카톡을 들어가 보도록 하겠습니다. 네, 카톡 들어왔습니다. 제가 먼저 선톡을 해보도록 하겠습니다. 한슈씨가 선톡을 되게 좋아하세요. 사람들이 톡을 해주는 거를. 그래서 제가 한슈씨가 좋아하시는 선톡 하겠습니다. 일단 먼저 말하지 말고 가자. 네, 학원인가봐요. 아직 안 보네요. 언제 볼까요? 오, 봤습니다. 네, 봤습니다. 뭐라고 볼까요? 자소 부탁드렸습니다. 해주시겠죠? 뭐라고 볼까요? 안녕하세요. 저는 12살 한슈입니다. 네, 이렇게 왔습니다. 나 정말 지금 더워요. 너무 더워요. 안녕하세요. 저는 12살 한슈입니다. 네, 이렇게 왔습니다. 뭐라고 답장을 해야 적절할까요? 네네. 네, 한실씨도 많은 구독 부탁드리고요. 저는 지금 뭘 해야 할까요? 뭐라고 물어봐야 할까요? 제 대화 내용이 마땅한 게 없는데 땀이 너무 많이 나네. 한슈씨 지금 뭐하고 계신지 한번 물어보도록 하겠습니다. 맞다. 저번에 제 친구들이랑 같이 놀기로 했는데 저는 안타깝게도 가지 못했습니다. 그래서 지금 아마 방방에서 놀고 설빙이 가 있거나 아니면 방방에 있을 것으로 추정이 되는데요. 저는 정말 너무너무 가고 싶었는데 개인 사정상 가지 못했습니다. 그래서 지금 아주 재밌게 놀고 계신 것 같은데 감사드리고요. 나중에 또 해주세요 라고 부탁하면 할까요? 인터뷰 정말 친구밖에 없어요. 친구들에게 잘해주십시오. 후회 안 하려면 정말 잘해줘야 됩니다. 뭘 보내야 마땅할까요? 네, 감동. 여러분 학원 가실 때 힘드시죠? 네, 저도 힘듭니다. 여러분 모두 화이팅 하십시오. 한슈씨는 내행이라고 왔습니다. 이분은 정말 착한 사람이에요. 착한 사람입니다. 네, 한슈씨 많이 구독 부탁드리고요. 혜니언니 많이 사랑해주세요. 안녕.